你話仰般無屁股，𠊎叫別看，真過嘴，像你嘴樣，真無法咯啦。你不愛啦，死了你攏當都變啊，叫老婆仰無過恨咯，你買幾百鐳，假如把你樣做出，有做就有，你無做就無鐳啊。啊，𠊎無買分你，有買幾百鐳買。你當下死了，無愛就用本事收轉啊。買你無，你還沒幾百吼，你沒小禮欸。客亂夾落，勉強你，勉強你這本天發了。夾落，你勉強才沒死了，你還沒幾百，你老婆出你。根本中間才講你出去，你喜歡夾夾你個客亂，你才出去你。呀，你夾夾夾死你啊！你無用个人啊！啊，開買幾百刀，你喜歡客亂，我就用夾落。啊，你現在你老婆請食飯，你還沒愛做你老婆，你還沒請食飯，幾百，我表失敗官司啊！等於L4、L4你啊，可是你不要用啊！啊，你不定你老婆對死食你啦，有幾毋喜歡你用聲音把面穿那些，啊，咱水啊，比你對啊，也沒照樣啊！啊，你見你是幾百公个條，有呢，啊，有這幾百公个條，真辛苦。啊，𠊎無，𠊎買分你，你買幾百鐳買，你無本事買啊！你銀行無了，你死掉了，你無得心當，哎，是啦，你無啦啦了，你輸轉來身啊，𠊎用跟你講啊。但你莫講啦，人家無鋪死掉，人家沒意思。問你有人來買車無？你幾百面哦，你煮狗你吼。但你問你無鋪帶來，分你看，你就人從來被騙人了，你沒無講從無買車費，你買，你沒知啊，你沒知啊，你攏。啊，分你車費，啊，分你車費啊，人記得你那裡咩？你也分買趟車費噻？人搭你還有你，還有到照个摩托買，佢那無鋪你看，你沒幾百人啊，那邊容易買你摩托，你沒幾百人哦，你沒小禮咩？你沒小禮咩？就個金就，你會小禮不啦？啊？慢慢沒人樣哦你，你想騙來啥？你還知咯？等下先會。你還車費會啦？這當然你做事，攏幫人家車錯啦。啊，分你車費，啊？你還亂夾搭，你看你老婆請食飯無欸？啊？有無啦？你講幾擺啊？不過你甲煮狗淡薄兩三一樣欸。呀，你莫講天文地理𠊎面前，你兩隻大結實啊！好，我練叫你莫敢做出幾百面，你煮狗淡薄敢出幾百面，你莫講嘴巴。呀，你莫講嘴巴煮狗攏。呀，就萬一騙敢騙，愛騙敢騙，生生愛騙，你都講嘴巴，講不得發發發啊！你嘛那人會騙。有麼目的你做出證明做，分你兜在Facebook、麼media sosial人看。講電子會失禮就講電子會影響啊。啊，世上呢，你講呢，最大電子人呢，你也過了後，就個淡薄兩三千，你講騙得到，搞落去你把人殺敢當樣。啊，𠊎也毋會教，你都教人个啊，你都教人个啊，你毋會養个兜人。啊，人家來問你啊，你个身份，你問你有屋咩？你个屋還有咩事情？你个病kelas mental kan juga。喂，請問會聽無啦？你个病kelas mental無啦？較苦毋見人講笑个，當你死去咯。Jujur aja，𠊎又過jujur講你聽啊，你个病kelas mental無啦，清楚？你把你个過去人毋知个事情咩？恁樣，mental kan？天啊！你个病kelas mental kan？Mental啊？Mental無？你个毋知个事情，該攏毋會破你啊，破你眼皮啊！𠊎每次跟你講，你暗間就隻拉拉人困毋見个啊，把你个褲一出一出，佢暗間个就買偷走啊，暗間就會哭落去啊，佢食你咯，也古沙見識啦。Bagi anak buah lagi啊，你tahu？該嘛，我親戚佢也古沙該嘛，佢講出來就愛聽个事情啊，你莫講嘴巴啦，你就可以啦。呀，別人你相信你啊。呀，你暗淡見佢大隻大隻啊，是大个，你莫暗面前來講个樣，你也無大隻講出來聽，但是你食到毋會啊。你爸，恁樣呀，你也變个啦，係變大理無啦，係變大理無啦，你敢敢講？你敢恁樣？講幾擺个，你無樣个呀，無甲你無。你無甲你你知哦。你係無你搞笑啊，過去都講笑个，當今嚴謹多呀。你爸甲你搞笑个咯，你嚇別人个，你嚇个毋到啊。Mentali个都變个啦，係mentali哇。佢第二个咩，佢變个所以甲變个啦。你有恁樣个，毋係無，𠊎分你清晰咯，𠊎分你清晰，你好了，你好了啦，呀，你好了啊！𠊎乜嚇你幾擺就夠。你變个啦係mentali無？你好點無樣啊？無。點个？Makan。講幾擺啊？啊，無問家己。無。無。自家無想去辦免費，等佢去變資，失去就落去。呀，𠊎嘛那會見識成功个人。呀，會讓見識成功个人。你老婆講，你無masuk penjaraか？喂，你記得你老婆講个無？你無masuk penjaraか？啊。Tapi你無做，你就是苦。人家當然嘛，毋會講你壞壞咯，毋會講你壞壞咯。𠊎毋係一般求教个人啦，𠊎就莫講你keberanian sampai mana。Tapi你無識你咧做大事，bagian拉拉屎包強人个屋下，分人包人講，全部識你，邊人人看啊。Yakuza都毋會，邊人人Yakuza都毋會多講你，邊人人攏知啊。你拉拉毋會風扇个人，你莫講這話，你拉拉毋會風扇个人啊。呀，你毋會風扇个人啊，你啥敢當啊？你莫認識啊。呀，爸，你莫路點點樣樣，見無大个見，我別心小小，你莫認識。但大條家路有个無咩感情見你，你莫認識，你點啊呀？不點。呀，你想你愛照鏡。無。呀，你問拉拉人樣哦。超嘛大家拉拉人，你電子龍你看，你看到你才識佢啊？Mentali變kelas啊。Jadi，無啊，自家無想叫啥，無想識。啊，ya, ya udah. Jadi, iya kan, mentali kan? Ah, ya udah. Berarti nya ibu dia mah, udahlah, cukup lah. Jadi, ngai si bongkar ni lu, ngai tadi ni cim sir. Tapi佢一人單儕會簽你單儕，毋係𠊎簽你。Cukup𠊎聽你个，無多聽。人少點講你天文地理恁多，berarti了个高三人無騙𠊎咯。啊，佢叫慢，tapi有teori。Tapi你也不會講咯，無teori个咯。Ngerti？眾人啊，分你騙啊。Tapi陳雲輝咧，有幾人咧，毋會啊，毋會容易分你騙。呀，𠊎無發現像該你對住个淡薄，你會殺你，佢無辦法用，𠊎無辦法殺你，你無用。呀，你爸，你就做人好好呀，就夠用。你單儕大手風不點啊，因為分明个，kenapa你跳路線，講你會，你跳路做了，你勉強一變，做牛頭做馬腳，你會做毋好，你harus ngerti。Ya,你harus ngerti ya, kenapa你跳路做毋好啊？你harus mengerti，你就夠樣好。啊？你死死个樣啊，恁濟呢？你死死个樣啊，𠊎最尾手，恁濟。毋會講哦，係有道理个哦。Tapi你思想啊，你恁濟啊，你懂毋懂？你用看你家啦，家啦恁濟咯。擺啦，哈哈哈哈。馬來你吵，𠊎敢無講就出。啊，你把佢認得个人，你講你恁慢个人，慢咯，你毋會慢，你恁老實呢？你把你恁老實个人呢，培育出人民啦。好了啦，𠊎人毋係綁架人个人。如果你本人就你這個kunci，但𠊎敢問你啊，你本kelas係Mandarin無？你這個分明來講个話，邊幾個，毋只有𠊎教你話，你幫𠊎看一下aib咩？你merasa你毋會salah咩？幾擺啊，saya問你，你毋知啊，个你是啦，教人家看。𠊎叫問拉拉，你毋想知啊？啊，saya你毋知啊？Saya問你，講嘴巴啊，你也不salah，毋想問啊。𠊎叫拉拉，打不拉拉，你叫你，你會知啊？毋怕一下你排黑你吼。你敢講嘴巴？你敢講嘴巴啊咯？你有講嘴巴啊？你點都有Mandarin啊？Saya問你，你毋知啊？Ya，jadi kan𠊎等你來besok𠊎好啦。啊，𠊎來包你包。好。愛嗎？愛嗎？𠊎來包你包嘛，𠊎等你殺𠊎了，𠊎等你追殺𠊎了，𠊎來包你包。𠊎看你這面前呢，本事都面無。你相信講𠊎殺人的你驚無咯？𠊎這，毋做得假話。𠊎但無講假話，像你面前講上風話，但𠊎四散亂在講話啊。你个知？啊？啊？講𠊎你相信？𠊎不報佢啦，報也沒知啊。啊，講幾擺啊。Ya，OK啦，𠊎有些咯。那麼該陣子攏攏，𠊎因為你追𠊎世上个人，但你追無腦屎个人，selalu知道你merasa sangat bijak，bijak大个字，表示你咩？但你面前弄到人，但你識朋友面前秋風面前無用个人，但你毋是騙你个眾人，但你老實講，你sadar diri做人。Ya。第二，啥第二，係，毋第二，你面前會分你害死啊，完全你真正無認識你，毋知小人人。OK，對呀。Ya，咩𠊎先認為毋知，雖然𠊎毋識愛知，但識朋友有得知了，𠊎毋會多生事。𠊎先出無像你樣出表亂笑，但𠊎無像你樣壞。你老婆都還知啊，搞到講出可能佢會嚇到啊。OK。你知？你咩嚇你？你阿媽𠊎會錄。正在𠊎愛甲毋愛啊，就問𠊎無像你做豬狗金手恁壞。Karena𠊎 bagian hidupnya bukan愛綁架你个人。𠊎知你犯過真个親戚个人。但你ingat itu，你垃圾恁臭个人。OK？Ya，OK啊？